Haino hai TR07D9460 marni khungsa bike malkhungo raid khlai manjakha kaisni saban case bisingo 84 kg brown sugar, hatio aboni hatidor 6 lakh. Patimung Sonamura thanao patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Sonamura thanani police. Salbrumno thakliya phekmungni manwi khwnwi romjakmani eba phekmungni baniya khlainairok romjakmani koktwma kasai phaimani. Haino hai koktwmani bisingtwi Sonamura thanani OC Jayanta De sawi khwnarwkha. Pha sal horo Sonamura thanao kaisa koktwma sokphaimani Madhuban Naka point dikhe kwbangma marini phekmungni manwi khwnwi tujagwi tongo hwnwi. Abai patimungni koktwma mankheno a bike malkhungno kasunani bagwi habao ongkhorkha Sonamura thanani police. Paithago a malkhungno raid khlaiwi mankha kaisni saban case bisingo 84 kg brown sugar, hatio aboni hatidor 6 lakh. Patimung Sonamura thanao. Actually, আমাদের কাছে গত 14 তারিখ রাত 11টা, 11:15টায় একটা সিক্রেট ইনফরমেশন আসে যে একটা বাইক TR07D9460, একটা বাইক করে কিছু কন্ট্রাব্যান্ড আইটেমস মেলাঘর সাইড থেকে, মানে, সোনামুড়ার দিকে আসার কথা। এবং ইনস্ট্যান্টলি আমাদের সাব ইন্সপেক্টর জয়ন্ত দাস, সঙ্গে WNS sub inspector Shivani Debbarma, সঙ্গে স্টাফ নিয়ে মধুবন নাকা পয়েন্টের দিকে প্রসিড হয়। কিন্তু তার আগে আমরা নাকা পয়েন্টকে অ্যালার্ট করে দিয়েছিলাম যে এইরকম একটা বাইক আসতে পারে। তো ওখানে যাওয়ার পর ওয়েট করতে থাকে। কিছু সময় পরে যে সাসপেক্টেড বাইক, ওটা দেখা যায় আসছিল। তো পুলিশ তখন সিগন্যাল দেওয়ার চেষ্টা করলে, সিগন্যাল দিলে ও কিছু দূর আগেই বাইকটা থামিয়ে ফেলে। তখন পুলিশ ওখান থেকে চেজ করে ওকে, কিন্তু ও বাইকটা ওখানে ফেলে, ও রিভার সাইড তো, তো রিভারের সাইডের দিকে ও অন্ধকারে ভেগে যায়। তখন বাইকের মধ্যে একটা ব্যাগ ছিল। তখন আমরা in presence of DCM Sonamura, ওনার প্রেজেন্সে এবং লোকাল উইটনেসের প্রেজেন্সে আমরা ব্যাগটা সার্চ করে ওই ব্যাগ থেকে সাতটা soap box recovery করি, যেগুলোর মধ্যে ব্রাউন সুগার আছে। প্রত্যেকটা প্যাকেটের ওজন 12 গ্রাম করে, সাতটা আমরা টোটাল 84 গ্রাম ব্রাউন সুগার উদ্ধার করি। সাতটা সোপ কেস আমরা রিকভারি করি এবং এই প্রসঙ্গে আমরা যে বাইকটা ছিল, ওই বাইক রাইডারের এগেনস্টে একটা এনডিপিএস অ্যাক্টে specific case registration করি। মালামাল কত টাকার হবে আনুমানিক বাজার? আনুমানিক 5 থেকে 6 লক্ষ টাকা হবে বাজার মূল্য। এটা কি যার বাইক সে কি এটা রাইড করছিল মোস্ট প্রবাবলি, কারণ এটা তদন্ত সাপেক্ষ, কারণ আমরা এই বাইক রাইডারের এগেনস্টে কেসটা রেজিস্ট্রেশন করব। কাউকে এখনো গ্রেপ্তার করতে পারেনি? না, ইনভেস্টিগেশন চলছে। যেখানে বাইক আছে, অবশ্যই এখানে ওনার বা কে ছিল, সেটা এস্টাবলিশ করা যাবে। Paithago TR07D9460 marini khungsa bike malkhungno seize khlaikha Sonamura thanani police. Phiyaba patimungo khoroksano phano romani koktwma kwrwi. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk Sonamura thanani police. Bishalgarhni simi Jiboni kokthum, Chini Khorang.